사랑, 언니가 살을 빼야 돼요. 사랑? 사랑? 사랑씨, 아니야, 언니가 뚱뚱해지면 사랑이랑 못 놀아주겠지. 아이고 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 아이고, 화가 났어. 왜 화가 났어? 머리 조심해야 돼, 사랑이. 스파르타! 사랑이? 이제 좀 주무셔야 될 때가 된 것 같아요. 괜찮아. 여러분 이거 빨리 하면 안 된다. 발바닥에 체중하는 분도 좋다. 어이구. 사랑. 이 정말. 왜 이렇게 단아하게 누워있어요? 사랑씨?